ขอแตบไต้ไหว้สาในปารมีธรรมของครูบาอาจ๋ารย์ พระภิกษุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังอยู่ตางวัดตางวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ใหญ่น้อยจายญิง ตี้ได้ฮับฟังรายก๋านนี้อยู่ตางบ้านตางจอง วันนี้ปะกั๋นวันศุกร์ตี้ 30 มิถุนายน เป๋นวันสิ้นเดือน เป๋นวันสิ้นเดือน เพราะเดือนมิถุนายนมี 30 วัน ปะกั๋นวันนี้เดือน 10 เหนือ ออก 13 ค่ำ เป๋นวันฟ้าตี๋แส้งเศษ 5 ก็วันดีตี้จะทำกิจกรรมกิจก๋านอะหยังหลายๆ อย่างในวันนี้ ก็ก่อนตี้จะแสดงพระธรรมเตสนาเป๋นทำนองร้อยแก้ว หื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็อนุโมทนาในส่วนกุศลและเจตนาตี้บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ได้ไปฮ่วมกิ๋นฮอมตานกั๋น เมื่อหลายวันก่อนตี้ผ่านมา ส่วนนึ่งก็ต้องขออนุโมทนากับแม่แสงบุญ หาญสรเดช ได้ทำบุญอายุครบ 78 ปี๋ นอกจากนั้นก็ทำบุญครบรอบ 9 ปี๋ ก๋านจากไปของป้อสุพัฒน์ และนายยงยุทธ หาญสรเดช ก็ได้นำเอาถังเก็บน้ำแข็ง ขึ้นไปตานไว้ตี้ม่อนพระเจ้าสี่สองเมือง เขตติดต่อจังหวัดเจียงใหม่เจียงฮาย เมื่อวันตี้ 25 มิถุนายนตี้ผ่านมา เจ้าภาพได้อาราธนาอาตมาภาพเอาไว้ตะเมินละ แต่ทีนี้งานซ้อนงาน บ่สามารถจะขึ้นไปฮับได้ ก็ขอเมตตาธรรมของหลวงปู่ตุ๊ลุงดอย ต้านพระครูประภัส ปริยัติรัตนโชติ ตี้เวียงป่าเป้า เมตตาขึ้นไปฮับตานในส่วนของก๋านทำบุญครบรอบ 9 ปี๋ และทำบุญวันคล้ายวันเกิดของคุณแม่ ก็อนุโมทนากับสะพานบุญหลายๆ ท่านตี้ได้แจ้งข่าวมา แล้วก็อาราธนาเอาไว้ ไปบ่ได้แต๊ๆ วันนั้น ตั๋วงานตางใดก็บ่ได้ ได้ขอเมตตาหลวงปู่ได้เป๋นผู้ฮับถังน้ำแข็งแตนในวันนั้น ก็อนุโมทนา แล้วก็ขอขอบคุณหลวงปู่ตี้เมตตาในส่วนนั้น นอกจากนั้นเมื่อวันตี้ 28 มิถุนาตี้ผ่านมา ก็อนุโมทนากับปี้น้องศรัทธาตังหลายเน่อ ตี้ไปฮ่วมกิ๋นฮ่วมตาน จัดงานฉลองก่าตั้งเจ้าอาวาสวัดปางไฮ ตำบลเทพเสด็จ อำเภอดอยสะเก็ดตี้ผ่านมา โฮงทานก็หลาย พระเจ้าพระสงฆ์ก็หลาย แล้วก็ปี้น้องศรัทธาเดินทางมาจากกรุงเทพฯ เดินทางมาจากนครปฐม แล้วก็เดินทางมาจากอำเภอ จังหวัด ตำบลตี้ใก้เคียง มาฮ่วมกิ๋นฮ่วมตานกั๋น ก็ขออนุโมทนา แล้วก็อนุโมทนากับเจ้าภาพ สำหรับไตยตาน ปัจจัยไตยตาน บางคนก็ได้เอาน้ำผึ้งมาฮอม คนไหนขวดสองขวด บางคนก็ 10 ขวด ต๋ามตี้จะเก็บเอาไว้ได้ เก็บไว้เมิน แล้วก็เอาออกมาเป๋นของกิ๋นของตานถวายพระเจ้าพระสงฆ์ เอาไปใจ๊ไปสอยเป๋นเภสัชสืบไป ก็อนุโมทนา วันนี้จะได้นำเอาธรรมนิยายปื๊นเมือง เรื่องก๋ำพร้าหมาดำ มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ธรรมกั๊บนี้มีตวยกั๋นอยู่สามสี่ผูก มีผูกถ้วนนึ่ง ถ้วนสอง ถ้วนสาม แล้วก็ผูกถ้วนสี่ ธรรมกัปนี้นั่นน่ะ จัดพิมพ์โดยร้านลำปางสังฆภัณฑ์ วัดน้ำล้อม จังหวัดลำปาง เป๋นธรรมเก่าธรรมเกื้อ อาตมาภาพเอามาเลียบดู เอามาผ่อแล้วหันว่ามันเป๋นประโยชนะกับคนฟัง และเป๋นธรรมตี้มันมีบ่หลายผูก แล้วก็บ่ยาว บ่สั้น จ๋ำก็ง่าย และเป๋นนิยายธรรมตี้มีคติสอนใจ๋ ตึงคนหนุ่มคนแก่ หลายๆ วัย ก็จึงเอามาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง ก็เบื้องหน้าต่อแต่นี้ไปก็ขอต้านตังหลายได้สงบก๋ายวาจ๋าใจ๋ แล้วก็ฟังพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป เป๋นผูกถ้วนนึ่งเน่อวันนี้นะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปาณิเจนติ เต เตนะ สะมุทเท วุลาหันติ อิตัง สัทธา สาวัตถิยัง วิหะระติ เจตะวะเน วิหะรันโต สุขานะคากันโห อารัมภะกาเถสิ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งจักจ๋ำหื้อถี่ เอาเป๋นตี้สอนใจ๋ ดังเฮาจักไขหื้อแจ้ง อาจ๋ารย์แต่งนำมา โดยดังจักวิสัชนาหื้อถี่แจ้ง พระจิ่งแสงเตสนา ยกอติตาประกาศ พระภูวนาถสยัมภู ต๋นเป๋นครูแก่โลก วิหะรันโต เจ้าก็สำราญอยู่ยังแก้วกู่เจตวัน มีตี้ใก้สาวัตถีขันเขต หื้อเป๋นเหตุเตสนา ยังสุนัขขะกัณหากำพร้ามาดำ เมื่อเป๋นเหตุยิ่งขึ้นนั่งธรรมาเตสน์เตสนา ยกอติตาต๋ามประกาศ ผู้เป๋นนักปราชญ์นาเปิงฮู้หื้อแจ้ง เฮาจักแสงเตสนาเมื่อหน้านี้แลนา อตีเตกาเล ภิกขเว จัมปานคเร เอโก มหาราชา พรหมทัตโต นามะกะเถสิ ดังนี้นา ภิกขเว ดูกราภิกขุตังหลาย อันมานั่งยังยายน้อมเกล้า ตั้งแต่เก๊าเมินมา ยังมีพญาต๋นนึ่งเสวยซึ่งเอกราชา มีอัคคฉายางามแง่ จื้อเจ้าแม่จันตะเตวี เป๋นมเหสีพรหมทัตเตส จัมปาเขตรัฐา อภิรูปางามยิ่ง เป๋นเมียมิ่งเตียมใจ๋ หาสัพพะโรคภัยบ่ได้ พระเงาไท้ก็มีลูกอยู่เจ็ดคน เป๋นราชธิดาต๋นเสียเสี้ยง มีรูปงามเลี่ยนเกี้ยงงามงอน ดุจจะดั่งนางอัปสรจั๊นฟ้า อันมาจากแหล่งลาภเมืองบน เป๋นราชธิดาเจ้าพญาและนา ปิยปุตตาลูกเก๊า จื้อว่าหน่อเนา กาไว้บุตตาผู้ถ้วนสองนั้นนา จื้อว่านางเกศกองน้องเนา ผู้ถ้วนสามนั้นสีหาบ่ปรากฏ ปรากฏแต่ผู้หล้า จื้อว่าสุปัจจากุมารี อายุได้ 16 ปี๋ ขวบเข้ามีวรรณะเล่าคิงงามก็มีแลนา สัตตะนะริโยปุตโต อันว่าลูกสาวพญาพรหมทัตนั้นนา ตังเจ็ดคน อัสสามิโก ก็หาสามีบ่ได้สักคน ตะตา กาเล ในกาละยามนั้น เอโก ปุริโส ยังมีจายลูกกะตุกกะตะกำพร้า หากเป๋นหลานย่าจะส่วน โส ตุกกะตะกัมปันโน อันว่าจายตุ๊กตะผู้นั้น อญาติโก อันหาญาติจาติเจื้อบ่ได้ อาศัยทำไร่ในสวนกับอีญาก็มีแล อันว่าจายตุ๊กตะผู้นั้นก็มีองค์ลักษณะอันเป๋นเปียค่อมพิก๋าน เป๋นตี้น่าสงสารเป๋นอันมาก ยะจะแลนา สาไอ้ญา ส่วนอันว่าญาจะส่วนผู้นั้น มันก็ลุกแต่เจ๊าสะปายถุงห่อข้าว ไปยังหัวมอง จึงไปผัดเอา ไปกองเอายังหัวข้าวติดแกบมาผัดเหิงกิ๋น เป๋นอาจิณบ่ขาด เลี้ยงอัตภาพตั๋วต๋น เป๋นคนตุ๊กข์จ๋นลำบาก ลางวันลางคาบก็ได้กิ๋น ลางคราวก็บ่ได้กิ๋น เป๋นตุ๊กข์อาจิณลำบาก เพราะกรรมหากปามา เป๋นตุ๊กขาบ่เหมือนเปิ้น ส่วนจายเปียค่อมนั้นนา มันก็ไปปึกษากับแม่ อีญาแก่จรา อาหะ ก็กล่าววาจาบทบาทถ้อยว่า ข้าหม่อนน้อยใค่ได้ภริยังเอามาเป๋นเมียเตียมข้าง ใค่ได้ลูกพระเจ้าจ๊างพรหมทัตราจา ขออีญาไปเจียรจา ฟู่หื้อข้าเอาลูกเจ้าฟ้ามาเป๋นเมียแด่เต๊อะนา สา ส่วนว่าญาจะส่วนหากได้ยินหลานตั๋วกล่าวตาน ก็ตบอกงาผางขยานยินกั๋วว่าบ่เล็งตั๋วเสียพ่อง เป๋นเรื่องผิดจ้องธรรมดา เฮาเป๋นสามัญญาจาวราษฎร์ บ่ลางอาจกึ๊ดลงใจ๋ มันมีตี้ไหนสักเตื้อ เฮาบ่ใจ้เจื้อเจ้าราจา จิ่งจักขาดจีวาม้วยมิง หากเฮาเป๋นเจื้อจาติสามัญ บ่ควรใฝ่ฝันสักหน่อย เตี้ยงว่าหัวจักขาดมรณาต เปิ้นเป๋นเจื้อราจา ธนชาติเตี้ยงจักอาจเถิงต๋าย จักฉิบหายปายหน้าแลนาสาปี ส่วนอันว่าไอ้ญาแม่เฒ่าก็บอกเล่าหลานต๋น อย่ากังวลเลวรีบ ควรหาเลี้ยงชีพเสมอตั๋ว ควรดีกั๋วอาชญาเจ้า ก้อยปฏิบัติญาเฒ่าไปเป๋นวันวัน เมื่อนั้นโปนกรรมมารอด จายตุ๊กตะยอดศรัทธาหน่อโปธิญาณ ยิ่งยอดยศยิ่งต๋น พระยิ่งบ่ฟังกำ ยิ่งขืนกำแห่งอิญา วิงวอนขออนุญาตหื้อได้ นางสุปัจจานงคานหน่อลา อันเป๋นบุตรีพรหมทัตเจ้าจอมธรรม จายตุ๊กตะผู้นั้นนา ลบเล้าอยู่ใจ๋ใจ๋ ญาเฒ่าก็อดบ่ได้ จึ่งตวยใจ๋หลานต๋น จึ่งจักเอาถุงและซ้า เก็บเอายังผักเบี้ยสองเจื้อขาวแดง เดินลัดลอนแลมป่าใหญ่ ตี้เจ้าปลูกไว้ในสวน เข้าไปสู่ห้องต๊องพระโรงหลวง เปื้อจักเอาสวยเจ้าเนื้อหัว เป๋นเครื่องปัณณาการแก่พระภูบาลปิ่นเกล้า ส่วนว่าญาเฒ่าผู้หลงใหล มีจิตใจ๋อันฮักหลานกำพร้า หากมาครอบงำหัวใจ๋ เพราะหลงใหลหลานกำพร้า จึ่งอว่ายหน้าสู่โรงหลวง หาบเอายังซ้าผักเบี้ยขาวแดง ปวงสู่ห้องต๊องพระโรง เปื้อเอาถวายองค์กษัตราเจ้าพรหมทัตเต๊าราชา ย่าก็เอาไปถวายพญาและนาอัฏฐะ ในกาละนั้นพญาก็ปุจฉาถามย่าเฒ่า อันได้เข้าเฝ้ายังเฮา จักมีประโยชนะเยื่องใดจา ต้านจึ่งมาสู่สำนักเฮานี้ ขออี่ย่าบอกจี้แก่เฮา หรือจักมาขอเอาข้าวน้ำแผ่นผ้าอันจะเหลือ เฮาบ่ถือยศยิ่งย่า ต้องก๋านสิ่งใดจา จึ่งบอกมาหื้อแจ้ง ย่าเฒ่าแสงเป๋นกาถาว่า เตวะมหาราชา กรุณาเหมิ เอกัง นัตตา ไมหัง อัตถิมิกัง ดังนี้ อัฏฐกถากล่าวจี้เป๋นใจ๋ความว่า พระภูบาลปิ่นเกล้า ผู้เป๋นเจ้าในโลกา ขอเมตตาผายโผด ขอย่าอย่าได้ตกบาดเต๊าเข้ามา มาเปิ้งพระราชานุญาต ปงอำนาจอาชญา ขอเอานางสุปัจจา เป๋นภริยาเมียมิ่งหลานเจ้า จึ่งใจ๊มาหา เป๋นคนเสียค่าเปี้ยคอม มีใจ๋ปฏิบัติยินดี ใค่เป๋นธิดาแห่งสามีเจ้า ข้าย่าเฒ่าจึ่งมาขอเอาเป๋นชายาเมียมิ่งตังสุตั๋ว กันพญาเจ้าต๋นป้อได้ยินกำตานต่อย่าจ่าสวน พญาก็กิ้วโกรธโกธา บ่พิจารณาลงโต้ษ บ่มีกำโผดผานี จึ่งใจ๊ราชมนตรีอำมาตย์ หื้อเพชฌฆาตมายับเอาเร็วปันแด่เต๊อะ ยามนั้นย่าเฒ่าได้ยินต๊าวราชใจ๊อำนาจไล่ฆ่าตั๋ว ย่าก็มากั๋วนกหนีไปละผักเบี้ยอยู่ยังหาบหั้น ณ ตี้นั้นพระโรงหลวงย่าก็หกโยงโยงมาบอกแก่ หลานฮักแม่พิก๋าน สังใจ๋หาญใจ๋ถี่ อี่ญ่านี้เจี้ยงเตี้ยงจักต๋าย หกนี้ใจ๋จักขาด เกือบมรณาจีวัง เข้าสู่เกหังยังตี้อยู่ จิ่งผู้อู้กับหลาน เฮาควรหลีหลานหนีจากตี้นี่ไป ละตุ้มไว้ยังซ้าดอกผักเบี้ยแลนา อัฏฐราจาโน กั๋นว่าพญาเจ้าหันญ่าเฒ่า ตอดกระเช้าละไว้ยังตี้ไก๋ พระโลงหลวงดังอั้น เจ้าก็เรียกจั๊นเสนาอามาตย์สามาผ่อ ก็หันผักเบี้ยหน่อกลายเป๋นเงินเป๋นคำไปเสียเสี้ยง พรหมทัตเจ้าก็มีใจ๋หม่นเมียง กิ๋นแหนงใจ๋ นึกว่ากระเช้าบ่ดายปางเป่านั้น ในนั้นเซากลายเป๋นเงินคำ พรหมทัตจึงจ๋ำหื้ออามาตย์เก๊าไปเรียกแม่เฒ่าหื้อปิ๊กป้อคืนมา เข้าเฝ้าราจาเฮาแด่เต๊อะ ปุณณติวเส ในวันลูนลุงเจ๊า อามาตย์เก๊าก็ไปต๋ามหายังอัยกาอี่ญ่า ก็ไปปบตี้ต๋าริมสวน ญ่าก็มาสันสะต้าน ย้านกั๋วอาชญาตี้จักมาไล่ฆ่าพระเจ้าฟ้าเหนือหัว อี่ญ่าก็มาย้านกั๋วเหลือขนาด บ่อาจจักยั้งอยู่ได้ ญ่าก็ฮ้องไห้ไปสู่เกหัง เสโทปังเหงื่อย้อยนา ก็เข้าไปบอกหลานกำพร้าว่า อี่ญ่า ตึงบอกเมื่อหัวตี๋ อี่ญ่าเกือบต๋ายเป๋นผีเสียเป่า บอกแล้วบอกเล่า เจ้าก็ตึงบ่ฟังกั๋นนะ หลานฮักสังบ่ฟัง อี่ญ่าหากกล่าวหัวตี๋ ต้านพญาเจ้าหากบังเกิดโกธะเคียงเกียรติละมากนักหนา เป๋นก๋านหมิ่นอาชญาเจ้า เตี้ยงว่าจักเอากูเฒ่านี้ไปตัดคอเสียได้ และว่าอั้นก็มีแล อัฏฐะ ในกาละยามนั้น โสกัปปะโน ส่วนว่าจายกำพร้าก็กล่าวกับญ่าแห่งต๋น เฮาควรหนีจากป่าเหลียวปัน พญาเจ้าหันเฮาเป๋นคนตุ๊กข์ยาก เป๋นเจื้อจ้าดคนขอตาน คนสามัญไพร่น้อย เจ้าพญาป้อยดูแควนเฮา คอยดูปายหน้าแด่เต๊อะนา ตั้งแต่นี้ต่อไปปายหน้า เฮาจักเป๋นดีมีเข้าของ วันนึ่งบ่อย่าจะแลนา ส่วนอันว่าหลานและญ่าก็ปากั๋นหนีจากเมืองตี้นั้นไปนานนัก พรหมทัตราจา ก็เรียกหายังเสนาอามาตย์ไพร่ฟ้าราชมนตรี ไปตวยหายังจายอนาถาและแม่เฒ่า อามาตย์เจ้าก็ไปเซาะไปหาตี้ไหนก็บ่หันสักตี้สักแห่ง จึ่งปิ๊กป้อคืนมากราบทูลสาพญาเจ้า ว่าตู่ข้านี้เล่าก็บ่หันไหน คงหนีไปไก๋แต๊เล่า ตั้งแต่แม่เฒ่าและหลานต๋น ลัดดงพนาป่าใหญ่ ปากั๋นไปผิวไฮ่เผาสวน ตั้งขบวนแป๋งตูบมุงแล้ว โดยหญ้าคาก็สนุกไปโดยเสียงนกเสียงก๋า อันฮ้องขานไปมา เป๋นตี้ควรละเมาเอาใจ๋มากนัก เมื่อจายผู้นั้นได้ยินเสียงอันม่วนเพราะเสนาะหู ก็เป๋นอันหายเสียยังโศกตุ๊กข์เศร้าหมองตังมวล จะแลตั้งแต่แรกนั้นเมื่อนา ฮอดเถิงเดือน 6 นั้นมาบ่จ๊า ตุ๊กตะกำพร้าก็หาได้ยังจอบและเสียม ตังมีดเหลี่ยมใหญ่ผิวฟันไล่ถะถาง ปลูกยังข้าวปางและแตงถั่ว เต๋มไปทั่วในสวน ฮอดเถิงเดือน 10 บัวละมวลมารอด เขาก็ปากั๋นกระตำกสิกรรมทำนาหว่านกาเร็วปัน บ่จ๊าก็งอกงามดี อยู่มาวันนึ่งหนูนาตังหลายก็ปากั๋นมากัดกิ๋นยังข้าวในไฮ่ในสวน จายตุ๊กตะผู้นั้นก็เป๋นอันโกธะโกธามากนัก เจ้าคะนิงใจ๋ว่า เออ ดีแล้วมึง กูจักยับมึงโดยกับดักแห่งกู สูก็จักฉิบหายคราวนี้ บ่สงสัยจะแลนา มึงหันกูเป๋นคนตุ๊กข์ยาก พญาพรหมทัตหากดูแควนยังปอบ่ปอ สูตังหลายซ้ำมาดูแควนแถมเล่า อยู่มาบ่นานเต้าใด จายตุ๊กตะผู้นั้นก็เอากับไปดักไว้ หนูตังหลายก็ไปถูกกับดัก ก็ปากั๋นฉิบหายไปวันเล็กวันน้อย มุสิกาโลราจา ยังมีพญาหนูเผือกตั๋วนึ่ง มันก็ปาเอายังปริวารแห่งต๋น เข้าไปกิ๋นยังข้าวในไฮ่หญ้าเฒ่าและหลาน เอโกมุสิกะมัจโฉ ยังมีหนูตั๋วนึ่งอันเป๋นอำมาตย์แห่งพญาหนูเผือก มันก็เข้าไปดูยังไฮ่แห่งจายตุ๊กตะผู้นั้น หันยังข้าวสาลีงามนักหนา มันก็ไปไหว้สาพญาหนูเผือกอันเป๋นเจ้าแห่งต๋น พญาหนูเผือกเมื่อได้ยินกำอำมาตย์หนูหากมาบอกดังอั้น มันก็ป่าวเตื๋อนยังหนูตังหลาย จุ่งพร้อมใจ๋กั๋นเป๋นหมู่เข้าไปสู่ไร่เป๋นอาจิณ เปื้อจะกิ๋นข้าวไฮ่จายตุ๊กตะนั้นหื้อเสี้ยง อะถะโข ในกาละนั้นพญาหนูเผือกก็จะละเดินไปก่อนหน้า หมู่ปริวารก็เดินต๋ามหลัง พญาหนูเผือกตั๋วนั้นก็ไปถูกใส่กับดักแห่งจายตุ๊กตะ หากดักไว้หนีบคอพญาหนูเผือกตั๋วนั้นไว้ หาจ้องจักต้วงติงก็บ่ได้ ใจ๋บ่ขาดก็ยังน้อยเดียว ก็ฮ้องคางอยู่จูดจูด เมื่อจายตุ๊กตะมาใจ๋ก็มาปะใส่พญาหนูถูกกับดักอยู่หั้น จายตุ๊กตะผู้นั้นก็กล่าวเซิ่งพญาหนูว่า กูพ้องสูมาหลายเตื้อ มึงบ่เจื้อกำกู เตี้ยงว่าสูจักต๋ายเป๋นแน่ ตังมาอยู่แต่หัวตี้ มึงมาลักกิ๋นข้าวแป้งสาลีกูจ๋นปอเสี้ยง กูจักหื้อม้วยเมี่ยงมรณา กูจักมัดกังกาหื้อต๋ายเสียเดี๋ยวนี้แลนา มุสิการาจา อันว่าพญาหนูเผือกอันเป๋นใหญ่แก่หนูตังหลาย ขอจายตุ๊กตะผายโผด ก็ยกโต้ษโตสา ขอขมาแล้วขมาเล่า ตี้ได้ลักกิ๋นข้าวยังนา ขอไว้จีวาข้าคอยละ และได้ละบริวารลูกน้อยไว้ปายหลัง แม่นเจ้ากูจักหวังยังใค่ได้สัมปติเครื่องใจ๊ ตู่ข้าจักบอกหื้อนาย ปอเอ็นดูหนูตังหลายอันเป๋นปริวารแห่งข้า เตี้ยงความนาสู่ตางต๋าย โสกปันโน อันว่าจายตุ๊กตะเจ้า เมื่อได้ยินยังหนูบอกเล่ากิริยา บ่มุสากำถ่อถอย กูจักป่อยมึงไป กูบ่ประสงค์อันใดสักสิ่ง สัมปติยิ่งเงินคำ กูเตี้ยงว่าใค่ได้ยังนางนาฏไท้สุปันนา สุปัจจา อันเป๋นธิดาพรหมทัตราจา มาเป๋นชายา ฉายาเมียมิ่ง ขอมึงจิ่งไปเอามา กูผาถนาใค่ได้ยังนางนาฏไท้สุปัจจา เมื่อพญาหนูเผือกได้ยินจายตุ๊กตะบอก พญาหนูนั้นเล่ามันก็จุมนุมมายังหนูตังหลาย ได้ 1,100,000 ตั๋ว ก็ปากั๋นเอาหัวบุบุนปื้นปัฐวี ดันไปเป๋นฮูตางในแผ่นดิน ลอดไปแผวศาลากว้านตาน แห่งพญาเจ้าพรหมทัตราจาปู๊นแล้ว กั๋นฮอดเดือน 12 มาลอดแล้วดังอั้น เย จะนา อันว่าคนตังหลาย มีพญาพรหมทัตราจาเป๋นเก๊ากับตังราชมนตรี พร้อมกับโดยราชเตวีและอำมาตย์ประชาราษฎร์ตังหลาย จึงเสด็จยังย้ายไปสู่ยังแก้วกุศลากว้านตาน เปื้อหื้อภิกขาจารแก่ภิกขุสังฆะเจ้ามาปิณฑบาต เข้าเถิงวันพุทโธปมุคโค หากมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน ปฏิบัติดังนี้ตึงวันอยู่ใจ๋ๆ คนตังหลายอันนั่งยังยายอยู่เฝ้า เปื้อหื้อเข้าปิณฑบาตเป๋นตาน เขาก็ได้ยินเสียงอืดอื้อคางยังปื้นดิน เป๋นอันสะพรึงกั๋วมากนัก คนตังหลายเขาก็จึ่งกล่าวเซิ่งกั๋นไปมาว่า สุนาตุ สูจุ่งฟังยังเสียงนี้หื้อถี่ควร เป๋นเสียงตี้อัศจรรย์ใจ๋ เป๋นเสียงอันใดใผฮู้แจ้ง เฮาบ่แสงกล่าวมุสา ควรพิจารณาฟังหื้อถี่ในปื้นตี้แผ่นดินนี้จา มุสิการาจา ในเมื่อพญาหนูเผือกปาลูกน้องปริวารบุบุญในตี้อยู่แห่งอัคคมเหสีเตวีแห่งพญา ต๋นจื้อว่าพรหมทัตราจา เป๋นเจ้าแล้ว อาหะก็กล่าวว่า ตูข้าพญาหนูเผือกมานี่ก็เปื้อว่าจักมาขอเอายังสุปัจจาราชธิดา อันเป๋นลูกสาวแห่งเจ้าพญาเหนือหัวนี้หื้อไปเป๋น อัคคมเหสีเตวีแก่จายตุ๊กตะ หากใจ๊ข้าบาทเจ้ามา ถ้าป้อพญาบ่อนุญาตหื้อน้อยหน้าสุปัจจาบ้านเมืองนี้นา จักพินาศภายใน 7 วัน บ่สงสัยจะแลนาตังสุตั๋ว กั๋นว่าพญาพรหมทัตเจ้าราจาได้ยินพญาหนูเผือกยื่นกำขาดแก่ต๋น ก็มีใจ๋เววนร้อนไหม้ กั๋วบ้านเมืองจักได้ล่มจ๋มเปปัง จักเรียกมายังน้อยนาฏลูกสาวราชเจ็ดองค์ ดูกราปิยปุตตา อันว่าพญาหนูเผือกจักมาขอลูกสาวต๋นป้อ หื้อแก่จายน้อยหน่อตุ๊กตะเป๋นชายา สูจุกมีใจ๋พ่องจา หรือว่าบ่ใค่ได้เอามาเป๋นผัว บอกกู้ป้อและแม่หื้อแจ้ง นางตังหกก็แสงกล่าวแก่เจ้าพญาผู้เป๋นป้อแม่ว่า ตาตะ กรรมะข้าแด่ป้อแม่เป๋นเจ้า ผิว่าหื้อข้าหน่อเนาไปเป๋นเมีย ตุ๊กตะเปียคอมเป๋นผัว ดังอั้นมรณังไสยโย แม่นว่าตั๋วข้าเตี้ยงว่าจักต๋ายเสียดีกว่า เพราะว่าตั๋วข้านี้เป๋นเจื้อจาติราจา ใจ้ว่าสมัญญาไพร่ราช ตั๋วข้าบ่อาจจักเอามาเป๋นผัว เพราะมีต๋นตั๋วเป๋นเปียคอม เตียนยอมบ่เปิงวิสัย เป๋นตี้เผิดละอายแก่ประจา นราช จักบ่เอาแต๊แลนา ส่วนพญาก็กล่าวแก่ลูกตังหกนั้นว่า สูเจ้าบ่เอาจายตุ๊กตะเปียคอมมาเป๋นผัว บ้านเมืองแห่งเฮาเตี้ยงว่าจักเถิงเซิ่งอันวินาศฉิบหาย บ่สงสัยจะแลนา ยามนั้นพญาต๋นป้อก็เล้าโลม จะใดก็ดาย เขาตังหกนั้นก็อ้างว่าจักฆ่าตั๋วหื้อต๋าย ก็ยังแควนผาเสริฐ จักอยู่เป๋นคนหื้อเผิดนาละอายแก่คนตังหลาย ว่าอั้น ปุณณติวเส ในวันลุนรุ่งเจ๊า พญาพรหมทัตเจ้ากับหน่อเนามเหสี จึ่งเรียกหามายังลูกนารีอันเป๋นลาวตาตะ ลูกสุปัจจาเจ้าแม่ ปออินดูแก่เจ้าประจา เมืองจ๋ำปา ลูกฮักแม่มารดา จุ่งเอาจายตุ๊กตะมาเป๋นผัวแห่งเจ้า จุ่งฟังกำแม่แควนดี เจ้าจุ่งมีขันตีเตี้ยงมั่น บ่ฮู้จักนาสั้นและยาวไป ฮู้จักบ่ายเบี่ยงเอาใจ๋ปอ หื้อแล้วแก่หรทัยป้อแม่เป๋นเจ้า บ้านเมืองเฮานี้เล่าจักอยู่สุขเกษม เจ้าจุ่งเจมใจ๋สมสู่เอาเป๋นกู้สามีกาปอ หื้อได้หายพยาแก่บ้านเมืองเฮานี้แลนา เมื่อนั้นนางน้อยนาถสุปัจจาได้ยินวาจาเจ้าแม่เจ้าจักเอาจายตุ๊กตะนั้นเล่าหื้อเป๋นผัว ลูกจักยอมตั๋วเป๋นข้าแก่จายตุ๊กตะกำพร้าเสียจา จักอุตสาห์เลี้ยงผ่อต๋ามใจ๋ป้อแม่ต้องก๋าน เพราะสมปานลูกมารอด หากมาจอดตวยตันได้สร้างสมปานมาบ่ขาด ปุเพสันนิวาสสิเนหา ต๋ามใจ๋มารดาแม่เจ้า เมื่อลูกฮับปากแล้วแม่ก็ยินดี ขอบุตรีลูกเต้าหื้ออยู่เจ้าตวยกุ้มกั๋นไปเต้ายืนนาน หื้อหมั่นเยียะเวียกทำก๋าน อย่าได้แอ่วเล่น จุ่งหื้อหลีกเว้นศีลข้อกาเม อย่ามีใจ๋ล้วนเลนอกรีต หื้อฮักษาฮีตกองธรรม อย่าประมาทผัวกิ๋น อย่าได้หมิ่นประมาทยังผัวต๋น หื้อหมั่นทำกุศลไปใจ๋ใจ๋ แม่จักได้นอนหลับต๋า อันแม่มารดาสอนสั่งไว้ ก็ปิ๊กป้อคืนเมือสู่ตี้อยู่แห่งต๋น ก็มีวันนั้นบ่อย่าจะแลนา นิฏฐิตากิริยา อันสังวรรณนายังสุขะกัณหากำพร้ามาดำผูกต๋น นิฏฐิตัง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาผู้ฟังตังหลาย ก็ได้ยินได้ฟังพระธรรมเตสนานิยายธรรมปื๊นเมือง เรื่องกำพร้าหมาดำผูกถ้วนนึ่ง ก็เป๋นตี้บัวระมวลจบลงไป ในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ ต้านตังหลายก็ได้ยินได้ฟังแล้ว ฟังแล้วก็เข้าใจ๋ โดยบ่ต้องสรุปโดยความสงสัยของต้านตังหลายแถม ในก๋านฟังพระธรรมเตสนาเนี่ย ต้านผู้ฟังตังหลาย ถ้าเฮาฟังด้วยดีก็ย่อมจักได้ปัญญา ถ้าฟังบ่ดีก็จักเกิดปัญหากับตั๋วเก่า ฟังเรื่องสพเปเหระ เรื่องสัพพะสัพพันเนี่ย ถ้าเฮาฟังโดยดีแล้ว เฮาย่อมจักได้ยังเนื้อหาสาระอันตี้เป๋นแก่นสาร ฟังโตยพิจารณาไปโตย เพราะว่าเนื้อหาสาระของพระธรรมเตสนาแต่ละผูกนั้นมันบ่เหมือนกั๋น บางผูกก็แฝงด้วยกำสอน นักปราชญ์เจ้าตังหลายก็ก๊อนไก๊ไซ้เอามาสั่งสอน แบบเมืองเฮาอะ ถ่องแกะถ่องแก๋น บางต้านบางคนตี้เป๋นบัณฑิตนักปราชญ์เจ้า ก็จักก๊อนไก๊เอาไว้ ซ่อนเป๋นปริศนาธรรม หื้อเฮาต้านตังหลายได้กึ๊ดใจ๋ได้ใฝ่ใจ๋เติง กึ๊ดใจ๋เถิงยังเนื้อหาสาระของพระธรรมเตสนาตังหลาย ฝูงนั้นว่า เฮาต้องฟังเอาจ๋นเสี้ยงเจ้น กำว่าเสี้ยงเจ้นเนี่ยหมายความว่า เจ้นของกำสอนนั้นๆ เช่น เฮาอาจจะได้ยินตุ๊เจ้าตังหลายหลายต๋นหลายองค์ เตสน์เตสนาเอาไว้ว่า มีจายคนนึ่ง ฟังพระธรรมเตสนาแบบบ่เสี้ยงเจ้น ก็คือฟังเอาแต่ตังเก๊า แล้วก็มีภาระตี้จะต้องไปปฏิบัติ ก็เลยได้ยินเฉพาะตังเก๊า ตังป๋ายว่าจาใดเลยบ่เข้าใจ๋ เช่น ตุ๊เจ้าจะเตสน์ว่า ฆ่าสัตว์ก็ดี ฮักทรัพย์ ลักทรัพย์ก็ดี ประพฤติผิดในก๋ามก็ดี จุล่ายล่อลวงพรางก็ดี ดื่มกิ๋นเหล้าเมายา เหล้ายาป๋าปิ้งก็ดี กำตังหลายเหล่าเนี้ย เปิ้นยังอู้บ่เสี้ยงเตื้อ กำตี้จะต่อไปคือว่า สิ่งตี้อู้มาเนี่ย บ่ดีธรรม เพราะว่ามันผิดศีลธรรมพระพุทธเจ้าตี้สั่งสอนเอาไว้ อันเนี้ย ฟังบ่เสี้ยงเจ้น เอาฟังเสี้ยงเจ้นก็จะฮู้ว่า ฆ่าสัตว์ก็ดี ลักทรัพย์ก็ดี ประพฤติผิดในก๋ามก็ดี ก๋านจุล่ายหลอกลวงพรางก็ดี ก๋านดื่มกิ๋นเหล้ายาเมาก็ดีเนี่ย มันเป๋นเรื่องตี้บ่ควรจะทำ แต่จายคนเนี้ย ฟังแต่ตังเก๊า แล้วก็ตังป๋ายบ่ได้ฟัง มีภารกิจตี้จะต้องไป ก็เลยทำหื้อเข้าใจ๋เอาว่า ตุ๊เจ้าเตสน์ตะเกียว่า ฆ่าสัตว์ก็ดี ลักทรัพย์ก็ดี ประพฤติผิดในก๋ามก็ดี อะหยังมันก็ดีหมดโลนี่ ก็จึงเป๋นตี้มาของกำว่า ฟังบ่เสี้ยงเจ้น เรื่องใดก็ต๋าม อันใดก็ต๋าม ถ้าเฮาฟังเสี้ยงเจ้นเนี่ย เฮาจะฮู้ว่า เออ เปิ้นจะอู้เถิงเรื่องหยัง แล้วก็เรื่องมันเป๋นจาใด มันเถิงออกมาจาอี้ แต่ถ้าเฮาฟังบ่เสี้ยงเจ้นก็อย่างตะเกีย อย่างตี้บอกน่ะ มันไปคนตี้คนตาง เฮาฟังเสี้ยงเจ้น เอาจ๋นสุดเจ้นน่ะ เฮาเถิงจะฮู้ว่า อ๋อ ตี้แต๊แล้ว เรื่องมันเป๋นจาอี้ อันนี้คือฟังเสี้ยงเจ้นกับฟังบ่เสี้ยงเจ้น ดังนั้น ก๋านฟังพระธรรมเตสนาเนี่ย ก็คือฟังเอาจ๋นเสี้ยงเจ้น ฟังเอาจ๋นฮู้จ๋นเข้าใจ๋ว่าเปิ้นอู้เถิงเรื่องบ่าหยัง จาใดพ่อง อู้จาใด อู้อย่างใด อันนี้ฮ้องว่าฟังจ๋นเสี้ยงเจ้น แหมบทนึ่งว่า ฟังด้วยดีย่อมมีปัญญา ฟังบ่ดีก็ย่อมจักมีปัญหา อันเนี้ยก็เหมือนกั๋น ถ้าเฮาฟังโดยดีแล้วก็ย่อมจักมีปัญญา ฟังบ่ดีเนี่ยมันจะมีปัญหา มีปัญหาจาใด คือมีปัญหาอย่างตี้ว่ามาเนี่ย มันฟังปู๊นฟังเต๊ ก็เลยบ่ฮู้ว่าเปิ้นอู้เถิงเรื่องหยัง ดังนั้นก็ฟังเอาจ๋นเสี้ยงเจ้น มันเถิงจะฮู้ว่าเปิ้นอู้เถิงเรื่องบันหยัง อู้จาใด อย่างนี้เป๋นต้น ก็อนุโมทนาขอบคุณกับต้านตังหลายเน่อ ตี้ฮับฟังรายก๋านนี้อยู่ หลายต้านตี้ฮับฟังรายก๋านก็มีสายทอง ชัยมงคล พันนี ยศถามี กราบไหว้สาเจ้า แล้วก็บุญยวงถาวร พนมมือไหว้มาอนุโมทนา ก็อนุโมทนากับต้านตังหลายเน่อ ตี้ฮับฟังรายก๋านนี้มาโดยตลอด บางศุกร์อาตมาก็ได้เตสน์ บางศุกร์ก็บ่ได้เตสน์ อยู่ตี้เหตุว่ามันจะไปตางใดพ่อง เพราะก๋านงานมีคนตี้คนตาง บางเจ๊าก็ได้อยู่ บางเจ๊าก็บ่ได้อยู่นะ เจ๊าตี้บ่ได้อยู่ซ้ำเป๋นเจ๊าวันตี้จะต้องออกอากาศแถม ก็เลยเป๋นตี้ไปตี้มาว่าได้ออกพ่อง บ่ได้ออกพ่อง ก็ต๋อนนี้ใจ๊เวลาสถานีมา 45 นาทีละ ต้านตังหลายตี้จะโทรเข้ามาอู้จ๋ากั๋นก็เจิญเน่อ 0817964608 หรือจะตั๊กกั๋นมาตางหน้าเฟซก็ได้ ต้านตี้ฟังเสียง เพราะว่าต้านพระครูอภิวัฒนวิกรมถ่ายทอดสด ถ่ายทอดเสียงธรรมแสงอรุณเนี่ย ในวันตี้ 30 มิถุนายนนี้ หื้อต้านตังหลายได้ยินได้ฟังกั๋น แปดจังหวัดภาคเหนือ ทุกสถานีตี้ลิงก์สัญญาณนี้ไป ก็เจิญเน่อ 0817964608 0817964608 โอ้ หลายตี้หลายตางไฟดับ อาจจะบ่มีสัญญาณ อาจจะได้ฟังก้าวิทยุถ้ามีถ่าน ถ้าบ่มีถ่านมีเจื้อมันก็บ่ได้ ฟังบ่ได้ ตะวานี้วันค่ำต้านตังหลาย ฝนตกวันก่อนนั้น แล้วก็ โอ้ ต้นไม้โก่นใส่สายไฟ สายไฟก็ปุด เสาไฟก็หัก เจ้าหน้าตี้ต้องดำเนินก๋านวันค่ำตะวา ตี้ตำบลเทพเสด็จเลยบ่ได้ฟัง อ้าว 5746 เป๋นใผตางใดจา เจริญพร กราบไหว้สาครับ ตุ๊ลุงแดง อ๋อ อยู่ฟังจากตางใดหา ฟังจาก 104 ครับ 104.75 เมกะเฮิรตซ์ ผู้พิการสายตาครับ อ๋อ เดี๋ยว แต่ก็ ผู้พิการสายตานะครับ อ๋อ ได้ยินเสียงเนาะ ฟังจากรายก๋าน ฟังจาก 104 ก็อนุโมทนาเน่อ อ๋อ เออ ยินดีเน่อ ยินดีเน่อ ยินดี ยินดี อ้าว สายต่อไป 719 ฮัลโหล อ้าว ฝนตกก่อหา บ่ตกครับ ออกมา 3 วันบ่ตกครับ โอ้ ปะโทธัมโมสังโฆเด้อ เจียงใหม่แท้มันเอาดีแต๊ๆ ละเอียด เอาไปละเอียดอย่างพระครูว่านะครับ ฟังมาหลายติ๊กหลายพุธหลายศุกร์ว่าบ่ได้โทรหาท่านพระครูนะ อ๋อ เออ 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 ผมก็เลยเมืองฝางก็รอคอยโทรจากเมืองฝางบ้านเสาหินครับผม อ๋อ พระบาทอุดมจะชัดเจนดี อ๋อ ฟังจากพระบาทอุดมเนาะ ยินดีเน่อปอเน่อ อยู่ดีมีสุข เออ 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 เอาสายต่อไป 4116 จากตางใดหา เวียงป่าเป้า ฝนตกก่อเวียงป่าเป้า อ๋อ บ่ตก ยินดีเน่อ เอาสายต่อไป ยายปันว่าใด ยายปันปากคา ฮัลโหล เออ ฟังอยู่เนาะ เออ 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 ฝน ยายปัน ยายปัน ฝนตกก่อปากคา เออ บ่ตกเหรอ อ๋อ เนาะ ฟังอยู่เน่อ เออ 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 ยินดี ยินดี เออ เออ เจ้า เจ้า เออ อ้าว สายต่อไปเนาะ 0817964608 ใผจะโทรเข้ามาอู้มาจ๋ามา รายงานผลก๋านฮับฟังกา โอ้ หลายท่านบอกว่า ตุ๊ลุง เวลาตุ๊ลุงออกอากาศ มันบ่ตันเขาเฮ้ย กดจะใดก็ได้ ตึงบ่ตันเขา เมื่อเจ๊านี้ถ้าใผว่างก็เจิญเน่อ 0817964608 มาละ 4740 จากตางใดหา ไหว้สาครับ เวียงป่าเป้า โอ้ วปป ฝนตก ฝนบ่ตก ตกแต่ว่า อ๋อ บ่ได้เยียะนาอีกอะปี๋เนี่ย บ่ลังบ่ได้เยียะนาอีกอะ เออ ฝนตกก็ฮ้อนอยู่อะ โอ้ โลกเปลี่ยนไปแต๊ๆ เออ อากาศมันบ่เหมือนแต่ก่อน มันเย็นตี้เดียวก้า อันน่ะ ม่อนพระเจ้าสี่ศอกเมืองน่ะ ไปเมื่อใดก็ตึงลมโซ่ๆ วันค่ำคืนฮุ่ง เออ ยินดีเน่อ ครับ สายต่อไป 50494 จากตางใดหา ไหว้สาครับ อ๋อ น่านฝนตกก่อป้อ ตกอยู่ครับ ขนาดนั้นเลย ก็ฮ้องว่าดังอย่างกับเจ้านี่ครับ อ๋อ ดีละ ดีละ ฝนตกก็จะได้เยียะไฮ่ใส่สวน ครับ เออ ฟังเทศน์ม่วนดีเนาะ เออ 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 มานำมาเด้อเนาะ จะค้นเอาธรรมเก่าๆ มาเตสน์เอ้ยนะ เออ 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 ยินดีเน่อ ยินดีเน่อ เออ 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 ขอบคุณ ขอบคุณ เออ เออ ขอบคุณ ขอบคุณ เออ เออ เจริญพร เจริญพร อ้าว จากตางใดแถมเจิญเน่อ ฮัลโหล ว่าได้ เออ หลุดไปเหรอ ก๋ำลังเข้ามากำเดียวหลุดไป ก็อนุโมทนากับหลายท่านเน่อตี้โทรมาหื้อก๋ำลังใจ๋ หลายท่านก็มีภารกิจต้องเดินทางออกจากบ้านไป ก็แถมสายนึ่ง 7767 เจริญพร จากตางใดหา เมืองละปูนนะเจ้า ละปูน ละปูนฝนตกก่อ โอ้ ฝนบ่มี ฮ้อน อยู่ไหนก็ฮ้อนด่ะ โอ้ นักแกเน่อ แต่เดี๋ยวธรรมชาติมันเอาไปตกจ๋นได้อะเนาะ เออ ได้เยียะไฮ่เยียะนากั๋นอยู่ โอ้ ดอยสะเก็ดนี่ตกหนักเลย เออ โอ้ เออ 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 ยินดีเน่อ เออ สายต่อไป 2253 จากตางใดหา เออ เนี่ย โทรจากตางใดหา โทรจากบ้านเฮาเนี่ย แม่ฮ้อยเงินเนี่ย บ้านเฮาแม่ฮ้อยเงิน แม่ ฟังสุกๆ อะ อ๋อ เออ เออ แม่ฮ้อยเงินเหนือ แม่ฮ้อยเงินใต้ ฮะ เงินใต้ แม่เงินอะ อ๋อ แม่เงิน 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 ใกล้ๆ ว่าใกล้ๆ แล้วตัวก็อยู่บ้านฟัง อ๋อ เออ ฟังวันพูกวันฮือนี่ไป วันตี้ 2 เนี่ย เปิ้นจะทำบุญสุนตานสืบโหราชะต๋าตี้วัดแม่ฮ้อยเงินใต้ ไปก็ได้ไปเจ้า เดี๋ยวเขาฮับไปก็ได้ เออ บอกต้านพระครูหิรัญ เอารถมาฮับกำมออีกอะ เจ้า เออ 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 ยินดีเน่อ อ้าว 1194 จากตางใดหา แม่กะละอ่อนก็ว่าอยู่บรรยากาศเนี่ยหมดนี่เนาะ อ๋อ เจ้า ฟังอยู่เนี่ย เออ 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 เจ้า อ้าว สายต่อไป ตะกี้สายมันซ้อนกั๋นบุ่นวะบุ่นวาย อ้าว 0817964608 โทรเข้ามาใหม่เน่อ โอ้ วันพูกวันฮือ ตะกี้อู้เถิงวันตี้ 2 วันตี้ 2 กรกฎานี่ ต้านพระครูหิรัญ สุภัทดา เจ้าคณะตำบลแม่โป่ง แม่ฮ้อยเงิน ตุ๊เจ้าหลวงวัดแม่ฮ้อยเงินใต้ จะจัดงานทำบุญสืบโหราชะต๋าวัดวาอารามบ้านจอง เนื่องจากว่าตังหมู่บ้านคนเสียจีวิตกั๋นก็หลาย คนต๋ายก็นัก อันตี้บ่สบายก็ปอควร ก็จึงกึ๊ดใจ๋ได้ใฝ่ใจ๋เติงว่า ไหนๆ ก็แป๋งเสื้อวัดเสื้อวาใหม่ละ จะทำบุญเหียกำ บวงสรวงเตวบุตรเตวดาฮักษาวัด ก็หลายต้านก็หื้อกำแนะนำเปิ้นว่า โอ้ เฮาลวดสืบโหราจะต๋า จะต๋าวัด จะต๋าบ้านเนี่ย บ่ดีกา ต้านพระครูก็จะสืบจะต๋าวัด จะต๋าบ้าน วันตี้ 2 นี่ ก็ต้านตังหลายอยู่ถลัดถัดใก้นี่ก็เจิญเน่อ ไปฮ่วมกิ๋นฮอมตานตวยต้านพระครู ก๋านทำบุญสุนตานนี่ต้านพระครูจะออกตางเฟซตางไลน์อยู่โดยตลอดเลย เปิ้นจัดก๋านจัดงานแต่ละครั้งเนี่ยจะออกตางเฟซตางไลน์ ใผอยู่ใก้ก็ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ใจ๊เวลาสถานีมา 55 นาทีแล้ว จะฮับแหมสักสองสาย เนาะ ใผจะโทรเข้ามา ลุกจากตางใดมาพ่อง 0817964608 หลายต้านก็ว่า โอ้ กดก็บ่ตัน อันตี้แน่ๆ นี่คือกดบ่จ้างหื้อเลยฮะ กดจะได้ผู้ฟังตุ๊เจ้าอย่างเดียว ฟังอย่างเดียว โอ้ ฟังตลอดกู้ศุกร์กู้ศุกร์ บางศุกร์ก็ก๋ายเป๋นว่าตุ๊เจ้าต๋นอื่นไปเหีย บางศุกร์ก็บ่ได้ยินสักกำ เป๋นเทปอันเก่าตี้เอามาออกกั๋น ก็อย่างตี้บอกไปตะกี้ ก๋านงานมีหลายตี้หลายตาง ก็เลยได้ออกพ่องบ่ได้ออกพ่อง บางเตื้อไฟดับเมื่อเจ๊า อย่างบ่านั้นไปดอยนางแก้วว่าจะออกอากาศปุ้นบ่ได้สักกำ อ้าว 0524 โทรจากตางใดหา อ๋อ ฟังชัดเจนเนาะ อ๋อ อ๋อ ยินดีเน่อ เอาสายต่อไป 0867 จากตางใดหา ยินดีเน่อ เจ้า ฟังตลอดเจ้า อ๋อ โอ้โห เจ้า ยินดีเน่อ ยินดีเน่อ ใผจะโทรเข้ามาแถม โทรมาหื้อก๋ำลังใจ๋กั๋น โทรมาถามมาไถ่อันใดอันนึ่งก็ได้ ตอบได้ก็จะตอบ ตอบบ่ได้ก็จะตอบ แต่จะตอบว่าข้อนี้ตอบบ่ได้ เจิญเน่อ เฮาต้านตังหลาย มาอู้มาจ๋ากั๋น ต๋อนนี้ 57 นาทีแล้ว เหลือแถม 3 นาที ก็จะฮับแถมสายเดียว สายเดียว สายเดียว ก็ต้านตังหลายจะโทรมาอู้จ๋ากั๋นก็เจิญเน่อ ก็อนุโมทนากับหลายฝ่ายเนาะ ตี้จ้วยเหลือเฟื่อฟายงานหั้นๆ นี่ๆ เอ๊ะ วันนี้วันตี้ 30 วันพูกเน่อต้านตังหลาย วันพูกต้านตุ๊ลุงบอย ฮ้องตุ๊ลุงบ่ลังโคตรกะ ตุ๊ลุงบอย ตุ๊ลุงลัน วัดตาดเหมย ต๋ำบลเทพเสด็จ จะปากั๋นไปเมืองแจ๋ม จะไปตานเตียน ใผจะไปตวยเปิ้นก็ไปตวยกั๋นเนาะ ฮู้ข่าวว่า โอ้ สี่ห้าคันกั๋นเน่อ รถจะไปตวยกั๋น วันพูกก็จะออกตี 5 เนาะ ไปเมืองแจ๋ม อ้าว 3936 จากตางใดหา ไหว้สาเจ้า เจริญพรเนาะ เจ้า พระเจ้าฟังจากบ้านแม่คือเด้อ บ้านแม่คือดอยสะเก็ด เจ้า แม่อำไพอะเจ้า แม่อำไพ ยินดีเน่อ โอ้ หลายเทื่อละ แต่ได้โทรอะเจ้า อ๋อ เออ อย่างเนาะ เจ้า มาก็ยินดีละ ฟังเรื่องนี้ก็ม่วนอยู่นะเจ้า ม่วนอยู่ ฟังไปแถมพูกถ้วนสอง ถ้วนสาม ถ้วนสี่ ก็จะเข้มข้นไปแถม เจ้า ยินดีเน่อ ยินดีเน่อ เอาไว้ก่อนเจ้า อ้าว ใจ๊เวลาสถานีมา 58 นาทีละ ก็จะนำรายก๋านนี้จากต้านตังหลายไปก่อน ก็ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา ครูบาสังฆะตังหลายเน่อ ฟังแล้วเอาไปก้อนใก้ ฟังแล้วเอาใซ้ เอาไปประพฤติปฏิบัติกับจีวิตประจ๋ำวันของใผของมัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง